봄의 전령사 제비. 바람이 불 때마다 따뜻함이 느껴졌습니다. 시아는 담 아래 수줍게 얼굴을 내민 보라색 제비꽃을 보며 봄의 숨결을 느꼈습니다. 엄마, 여기 제비꽃이 피었어요. 봄이 왔나 봐요. 엄마, 아빠, 저기 좀 보세요. 제비가 왔어요. 엄마와 아빠가 동시에 제비를 바라보았습니다. 와, 제비들이 올해도 우리 집에 둥지를 지었으면 좋겠어요. 무척 행복했습니다. 제비 둥지. 화목한 시안의 가족과 지붕 아래 기다란 처마도 마음에 든 제비 부부는 처마 아래에다 둥지를 짓기로 했습니다. 제비는 사람이 사는 곳에 둥지를 짓는 습성이 있습니다. 사람들이 쓰레기를 함부로 버려서 환경도 오염되고 벌레를 없앤다고 농약이나 제초제를 많이 사용해서 먹이 구하는 것도 점점 어려워지고 있기 때문이지. 아빠가 다정하게 시아의 머리를 쓰다듬었습니다. 은혜를 감는 새. 제비가 둥지를 짓기 시작하자 시아 아빠는 둥지 짓는 곳에 얇은 판자를 대주었습니다. 아늑한 둥지 안에서 제비 부부는 빼꼼히 머리를 내놓은 채 바깥 구경을 하였습니다. 사람들이 사는 집의 처마 아래에 둥지를 지으면 비바람을 피할 수 있고 뱀 같은 천적의 공격으로부터 보호를 받을 수 있다는 걸 제비가 아는 거야. 강아지, 고양이, 제비까지. 아, 동생이 많이 생겨서 기분이 너무너무 좋아요. 별아, 너는 절대로 제비에게 달려들면 안 돼. 왜냐면 이제 제비도 우리 가족이거든. 알았지? 이한이도 알았지? 제비는 어디에서 올까요? 수컷 제비는 암컷보다 몸 바깥쪽 꼬리가 훨씬 깁니다. 제비는 따뜻한 곳에 사는 철새란다. 우리나라가 겨울일 때는. 아, 그렇구나. 제비는 우리나라에 사는 터새인 줄 알았는데 멀리서 오는 철새였네요. 제비가 드디어 알을 품기 시작한 것 같아. 제비가 알을 낳았다고요? 알을 따뜻하게 품어야 새끼 제비가 알을 깨고 태어날 수 있어. 새끼가 알을 깨고 세상 밖으로 나옵니다. 제비 부부가 교대로 알을 품은 지 15일 정도가 되었습니다. 아, 아기들이 이제 태어나려나 보네. 얘들아, 얘들아 힘내. 제비 부부는 번갈아 가며 풀밭 위에 있는 벌레들을 잡았습니다. 엄마 제비는 먹이를 목으로 넘겼다가 반쯤 소화시켜서 부드러워진 것을 아기 제비에게 먹였습니다. 제비는 주둥이를 제일 크게 벌리는 새끼에게 먹이를 넣어줍니다. 공중에서 날면서 먹이를 주는 모습은 제비의 특징 중 하나입니다. 제비는 모기, 메뚜기, 벼멸구 등 사람이나 농사를 해치는 벌레를 먹기 때문에 사람뿐 아니라 농사에도 많은 도움이 되는 새입니다. 아기 제비가 뒤를 돌더니 둥지 밖으로 똥을 쌌습니다. 둥지를 깨끗하게 하기 위한 본능적 행위입니다. 마당에 있는 제비똥을 본 아빠가 제비 둥지 아래에 넓은 판자를 받쳐주었습니다. 불길한 느낌에 잠에서 깬 엄마 제비가 기다란 것이 담벼락을 타고 올라가는 것을 보았습니다. 아, 뱀이다! 어서 아이들을 깨워야 해! 지지배배! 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 엄마 아빠 제비는 힘껏 소리를 치며 둥지 위로 날아갔습니다. 뱀이 움찔거리자 고양이 별이 뱀을 잽싸게 물고 흔들었습니다. 몸부림치다가 별의 입에서 떨어진 뱀이 빠르게 담벼락 바깥으로 사라졌습니다. 제비 가족들이 고맙다는 듯 시안의 가족 끝을 빙글빙글 돌았습니다. 뱀 때문에 시안의 가족과 제비는 모두 놀랐지만 별과 이한이가 힘을 합쳐 제비 가족을 지켜낸 뿌듯한 밤이었습니다. 구름에서 벗어난 달빛이 환하게 마당을 비췄습니다. 시아는 하비와 힘센, 신사와 제비 부부를 찍은 사진을 보다가 잠이 들었습니다. 꿈속에서 하비가 하얀 날개를 펼치고 멋지게 시안의 집으로 날아왔습니다. 사람과 동물이 살기 좋은 환경을 만들기 위해 쓰레기를 줄이고 환경을 보호해야 합니다. 우리 모두 생명이 있는 모든 생물을 아끼면서 보다 나은 미래를 위해 환경을 가꾸고 보존하는 데 앞장섰으면
좋겠습니다.